জেলো বন্দী খালেদা জিয়ারে শর্ত দিয়া ছাড়াত মত দিছে সরকারে। করোনা ভাইরাস আটকানির লাগি হারা দেশো বন্ধ অর গাড়ি ঘোড়া, ট্রেন আর লঞ্চ। করোনা ভাইরাসে দেশো মারা গেছইন আরেকজন, নয়া করি মিলছে আরো ছয় বেমারি। সিলেট হাসপাতালো মারা যাওয়া লন্ডনি বেটির শরীরো করোনা ভাইরাস পাওয়া গেছে না। পিপিই না পাওয়ায় 2 দিন থাকি কাম কাজ বন্ধ করিয়া আন্দোলন কররা রাগীব রাবেয়া মেডিকেল কলেজ হাসপাতালর ইন্টার্নি ডাক্তার অকলে। সিলেটো আরও 328 জনরে পাঠানি অইছে হোম কোয়ারেন্টাইনো। মেয়াদ শেষ অওয়া মুক্তি পাইছইন 101 জনে। রিক্সার ড্রাইভার অকলর মাঝে খানির জিনিসপত্র বাটিয়া দিছইন শাবি ছাত্রলীগ নেতা জুটনে। করোনা ভাইরাস না ছিতরাইবার লাগি সিলেটর রাস্তাঘাটো আর গাড়ি ঘোড়াত জীবাণু মারার স্প্রে ছিটাইছে পিজিএস নামর এক সংগঠনে। ইন্ডিয়াত বিভিন্ন রাজ্যত লকডাউন, ঘর থাকি বারইলে পুলিশে দের বাড়ি, আসাম থাকি ত্রিপুরাত হামানির বারনি বন্ধ। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরো। লগে আছি আমি নোমান রশিদ। অত সময় হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। জেলো বন্দী বিএনপি চেয়ারপারসন খালেদা জিয়ারে শর্ত দিয়া ছাড়াত মত দিছইন সরকারে। করোনা ভাইরাসর লাগি দেশর ই অবস্থাত তান বয়স আর মানবিক দিক চিন্তা করিয়া সরকারে ই সিদ্ধান্ত লইছইন। মঙ্গলবার বিয়ালে গুলশানো নিজর বাসাত জরুরি সংবাদ সম্মেলন করিয়া ই কথা জানাইছইন আইনমন্ত্রী আনিসুল হকে। আইনমন্ত্রীয়ে জানাইছইন, বিদেশ না যাওয়ার শর্তে ফৌজদারি কার্যবিধি 401 ধারায় 1 উপধারা মতে 6 মাসর লাগি তান সাজা বন করিয়া জেল থাকি ছাড়ার মত দেওয়া অইছে। ই মত পাঠানি অইছে স্বরাষ্ট্র মন্ত্রণালয়ে। অখান থাকি খালেদা জিয়ার জেল থাকি ছুটার ব্যাপারে সিদ্ধান্ত লওয়া অইবো। আইনমন্ত্রীয়ে কইছইন, খালেদা জিয়ার বয়স আর মানবিক দিক চিন্তা করিয়া তান সাজা আপাতত বন করার সিদ্ধান্ত নেওয়া অইছে। ছাড়া পাইলে তাইন বাসা থাকিয়া ডাক্তর দেখাইবা, আর বিদেশ যাইতা পারতা নায়। অখন কেউরে বিদেশ যাওয়ার কথা কওয়া আর জানে মারি লওয়া এক কথা। হারা দুনিয়াত দেখা যার 60 বছরর বেশি মানষরে করোনা ভাইরাসে বেশিউ ধরের। এর লাগি 75 বছর বয়সী খালেদা জিয়ার জেল থাকি ছাড়ার দাবি জানাইয়ার বিএনপিয়ে। করোনা ভাইরাস আটকানির লাগি হারা দেশো বড় বড় গাড়ি ঘোড়া আওয়া যাওয়া বন্ধ করা অইছে। রেল, সড়ক আর নদী বায়দি বেশি মানুষ লইয়া কিচ্ছু চলতো নায়। করোনা ভাইরাস যাতে চাইরো বায়দি না ছিতরায়, এর লাগি মঙ্গলবার থাকি লোকাল, মেইল আর কমিউটার ট্রেন বন্ধ করি দেওয়া অইছে। 26 মার্চ থাকি সকল ট্রেনর টিকিট বেচাও বন্ধ করা অইতো পারে। ইবায়দি 4 এপ্রিল পর্যন্ত হারা দেশো নদীপথো মানুষ লইয়া লঞ্চ, স্টিমার বন্ধ করা অইছে। সরকারর ই সিদ্ধান্ত মানছইন নৌ পরিবহন মালিক অকলে। অন্যবায় 26 মার্চ থাকি 4 এপ্রিল পর্যন্ত হারা দেশো বড় বড় বাস গাড়ি বন্ধ থাকবো। মঙ্গলবার বিয়ানে সড়ক পরিবহন আর সেতু মন্ত্রী ওবায়দুল কাদেরে ভিডিও দিয়া ই কথা জানাইছইন। তবে truck, covered van, ওষুধ, জরুরি সেবা, জ্বালানি, মাল নেওয়া গাড়ি চলবো। দেশো করোনা ভাইরাসে আরও একজন মারা গেছইন। ই পর্যন্ত করোনায় মারা যাওয়া মানুষ অইলা চাইরজন। নতুন করি করোনা বেমারি পাওয়া গেছে আরও ছয়জন। দেশো এখন পর্যন্ত ই বেমারে ধরা খাওয়া মানুষ অইলা 39 জন। মঙ্গলবার বিয়ালে অনলাইনে লাইভো আইয়া ই কথা জানাইছইন আইইডিসিআরর পরিচালক অধ্যাপিকা ডাক্তার মীরজাদি সেব্রিনা ফ্লোরায়। বাংলাদেশো ই ভাইরাস পয়লা পাওয়া গেছে মার্চ মাসর 8 তারিখ। এর বাদে দিনে দিনে ই ভাইরাসর বেমারি বাড়ের। সব শেষ পাওয়া হিসাব অখন পর্যন্ত 39 জন বেমারি পাওয়া গেছে আর মারা গেছইন চাইরজন। সিলেটর শহীদ শামসুদ্দিন হাসপাতালো আইসোলেশন থাকিয়া মারা যাওয়া লন্ডনি বেটির শরীলো করোনা ভাইরাস পাওয়া গেছে না। মঙ্গলবার আইইডিসিআর থাকি পাওয়া রিপোর্ট থাকি ই কথা জানাইছইন সিলেট বিভাগীয় স্বাস্থ্য অধিদপ্তরর সহকারী পরিচালক ডক্টর আনিসুর রহমানে। তান শরীলো করোনা ভাইরাসর লক্ষণ থাকায় তানরে হাসপাতালর আইসোলেশনো ভর্তি করা অইছিল। রবিবার হেশ রাইত লন্ডনি ই বেটি শহীদ শামসুদ্দিন হাসপাতালো আইসোলেশনো মারা গেছলা। পরে আইইডিসিআরর নিয়মে তানরে হজরত মানিক পীর সাবর টিল্লাত মাটি দেওয়া অইছে। হখানোউ তান জানাজা অইছে। মারা যাওয়া বাদে ই লন্ডনি বেটির করোনা ভাইরাস আছিল নি, অখান জানার লাগি শরীলর আলামত ঢাকাত পাঠানি অইছে। মঙ্গলবার আইইডিসিআর থাকি পাওয়া রিপোর্ট জানানি অইছে তান করোনা বেমার আছিল না। Personal protect equipment, PPE না পাইয়া কামকাজ বন্ধ করি দিছইন সিলেটর জালালাবাদ রাগীব রাবেয়া মেডিকেল কলেজর ইন্টার্নি ডাক্তার অকলে। ডাক্তারি করার সময় শরীল বাঁচানির লাগি পিপিই দেওয়ার দাবি লইয়া সোমবার থাকি তারা কামকাজ বন্ধ করি রাখছইন। করোনা ভাইরাসর ডর বাড়ি যাওয়ায় হাসপাতালর 150 জনর লাখান ইন্টার্নি ডাক্তরে পিপিই খুঁজছিলা, কিন্তু হাসপাতাল থাকি তারারে ইতা না দেওয়ায় তারা কামকাজ বন্ধ করি দিছইন। মঙ্গলবারেও তারা কামকাজো গেছইন না। ইন্টার্নি অকলে কইরা, রুজু করোনার লাখান বেমার লইয়া বউত বেমারি হাসপাতালো আইন। তারারে দেখতে অইলে আগে ডাক্তর অকলর পিপিই দরকার। কিন্তু হাসপাতালর মাইনষে ইখান হুনরা না। ইবায়দি হাসপাতালর পক্ষ থাকি জানানি অইছে, পিপিই বাদে সব জাতর জিনিস ডাক্তার অকলরে দেওয়া অইছে। পিপিই আনার লাগি কয়েক জাগাত অর্ডার দেওয়া অইছে, ইগুন আইতে একটু সময় লাগবো। সিলেটো বিদেশ থাকি আওয়া আরো 328 জনরে হোম কোয়ারেন্টাইনো পাঠানি অইছে। মঙ্গলবার উসমানী এয়ারপোর্ট আর সিলেট বিভাগর নানান স্থলবন্দরেদি তারা দেশো হামাইছলা। অউ লইয়া সিলেট বিভাগো হোম কোয়ারেন্টাইনো থাকা বিদেশ থাকি আওয়া মানুষ অইলা 2176 জন। স্বাস্থ্য অধিদপ্তর সিলেট বিভাগীয় কার্যালয়র সহকারী পরিচালক ডাক্তার আনিসুর রহমানে জানাইছইন, হোম কোয়ারেন্টাইনো থাকা মাইনষর মাঝে সিলেট জেলাত 813 জন, সুনামগঞ্জো 345 জন, হবিগঞ্জো 560 জন আর মৌলভীবাজারো আইছইন 458 জন। ইবায়দি মঙ্গলবার 14 দিন পুরা অওয়ায় বিদেশ থাকি আওয়া সিলেট বিভাগর 101 জনরে হোম কোয়ারেন্টাইন থাকি ছাড়া পাইছইন। সিলেটো রিক্সা ড্রাইভার অকলর মাঝে খানির জিনিসপত্র আর করোনা ভাইরাস লইয়া বার করা লিফলেট বাটিয়া দেওয়া অইছে। সোমবার মাদানে শহরর মদিনা মার্কেটো বন্ধু মহলর সহযোগিতায় আর শাহজালাল ভার্সিটি ছাত্রলীগর জয়েন্ট সেক্রেটারি মৃন্ময় দাস জুটনর উদ্যোগে ই জিনিসপত্র আর লিফলেট বাটিয়া দেওয়া অয়। রিক্সা ড্রাইভার অকলরে দেওয়া খানির জিনিসপত্র মাঝে আছিল 5 কেজি চাউল, 1 কেজি ডাইল, 1 লিটার তেল, 2.5 কেজি আলু আর 2 কেজি পিয়াজ। অলান জিনিসপত্র প্রায় 700 রিক্সা ড্রাইভাররে দেওয়া অয়। ই সময় উপস্থিত আছলা শাহজালাল ভার্সিটির ছাত্রলীগর জয়েন্ট সেক্রেটারি মৃন্ময় দাস জুটন, মহানগর ছাত্রলীগ নেতা সুমন চৌধুরী, শাবি ছাত্রলীগ নেতা রাজীব সরকার। করোনা ভাইরাস না ছিতরাইবার লাগি সিলেটর রাস্তাঘাটো আর গাড়িঘোড়াত জীবাণু মারার স্প্রে করের positive generation of society, PGS নামর এক সংগঠনর সদস্য অকলে। বিয়ান থাকি তারা শহরর বিভিন্ন জাগাত স্প্রে মারিয়া মাইনষরে করোনা ভাইরাস থাকি বাঁচানি আর তারারে হজাগ করার চেষ্টা করছে। পিজিএসর মেম্বার অকলে কইছইন, করোনা ভাইরাস ছিতরি যাওয়া বন্ধ করার লাগি ধনী দেশ অকলো রাস্তাঘাটো আর গাড়িঘোড়াত জীবাণু মারার ঔষধ স্প্রে করা অর। আমরার দেশো অলান স্প্রে করা দরকার, অতার লাগি তারা রাস্তাত নামছইন। তারা স্প্রে করা ছাড়াও 2000 মাস্ক বাটিয়া দিবা করিয়া জানাইছইন। এখন হুনুক্কা ইন্ডিয়ার খবর। ইন্ডিয়ার বিভিন্ন রাজ্যত লকডাউন ঘোষণা করিয়া মাইনষরে দরকার ছাড়া ঘরবাড়ি থাকি বারনিত নিষেধ করা অইছে। এক রাজ্য থাকি আরেক রাজ্যত হামাইতেও দেওয়া অর না মাইনষরে। শহরর মাইনষে ই নিষেধ মানলেও গাঁওর মাইনষে ইতা লকডাউন বুঝরা উঝরা না। আর ই সুযোগে কিছু কিছু জাগাত দোকানদার অকলে কাবু করিয়া বাড়াই দিছইন জিনিসপত্রর দামও। ইন্ডিয়া থাকি সাংবাদিক আব্দুল হান্নানে জানাইছইন, ত্রিপুরার রাজ্যত লকডাউন ঘোষণার বাদে কিছু দোকানদার অকলে কাবু করিয়া জিনিসপত্রর দাম বাড়াই দেইন। খবর পাইয়া মহকুমা শাসকর হুকুমে তেলিয়ামুড়া বাজারো ডিএসএম প্রদীপ দেব বর্মার নেতৃত্বে খাদ্য দফতরর আধিকারিক হকল যাইন। গিয়া তারা দোকানদার অকলরে শাসাইয়া আইন। কইয়া আইছইন, কেউ আলু 25 টেকা আর পিয়াজ 30 টেকার উপরে বেচলে খবর আছে। ইবায়দি আসাম আর ত্রিপুরার প্রবেশপথো চুড়াইবাড়ি চেকপোস্ট শুরু অইছে পুলিশর টহল আর স্বাস্থ্য পরীক্ষা। চুড়াইবাড়ি গেইট আর জাতীয় সড়ক জেরজেরি নাকা পয়েন্ট দিয়া পুলিশে কেউররে হামাইতে বারইতে দের না। ই ছাড়াও আসাম থাকি ত্রিপুরার আওয়া যাওয়া হকলর পথ বন্ধ করি দেওয়া অইগেছে। অউ কারণে আসাম থাকি কেউ ত্রিপুরাত হামাইতেও পারের না, আবার বারইতেও পারের না। পশ্চিমবঙ্গ রাজ্যর পূর্ব মেদিনীপুর জেলার সমুদ্র সৈকত দীঘাতও কুনু পর্যটক নাই। হকল পর্যটকরে খেদাইয়া দিছে পুলিশে। খুব দরকার ছাড়া কেউ যাতে ঘর থাকি না বারইন, অতার লাগি মাইনষরে অনুরোধ জানার দীঘার পুলিশে। ইবায়দি মালদাত দেখা গেছে আরেক চিত্র। মালদা শহরো বেদরকারি দোকানপাট বন্ধ আর পথঘাটো মানুষ না বারনির লাগি পুলিশে টহল দের। পথঘাটো আড্ডা মারাত পাইলেউ দের বাড়ি। বাইড়াইয়া নিয়া মাইনষরে ঘরো হারার পুলিশে। শহরর অবস্থা অলান অইলেও গাঁওর অবস্থা আলাদা। জেলার হরিশ্চন্দ্রপুর দেখা গেছে মাইনষর মাঝে কুনু ডর ভয় নাই। এলাকার হকল জাতর দোকানপাট খোলা, চার অটলো বইয়া মাইনষে আড্ডা মাররা। বাজারো হাটো মাইনষর ভিড়ও আছিল খুব বেশি। অত সময় হুনছইন বাংলা ভিউর রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।